މިގަޑީ ފާހަގަކޮށްލައި މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ޓެރަރިޒަމާ ގުޅުންހުރި މައްސަލައެއްގަ މާލޭގެ ތަންތަން ބަލާ ފާސްކުރަން ފުލުހުން އޮޕަރޭޝަނެއް ފެށުން. ބިންވެރިޔާ ސްކީމާ ގުޅޭގޮތުން ހިންގި ތަހުގީގާއެކު ސަސްޕެންޑް ކުރުމަށްފަހު ވަޒީފާއިން ވަކިކުރި އެޗްޑީސީގެ ޗީފް ބިޒްނަސް އޮފިސަރ އަދި މީޑިއާ ޑިޕާޓްމަންޓްގެ ހެޑް އަޙްމަދު ޔާމީންގެ މައްސަލަ އެޗްޑީސީން ހައިކޯޓަށް ހުށަހެޅުން. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނުން ތަރައްގީކުރާ 4000 ފްލެޓް ލިބޭ މީހުންނަށް ތަޅުދަނޑި ހަވާލުކުރަން ފެށުން. މީގެ އިތުރުން އާއްމު އިޖުތިމާޢީ ހިދުމަތްތެރިއެއްގެ ގޮތުގަ މަޝްހޫރުވި އަޙްމަދު ހިޝާން، ކުޑަކުދިންނާ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ޖިންސީ ގޯނާ ކުރިކަމަށް ތުހުމަތުކުރެވޭ މައްސަލާގަ ދައުވާކުރެވޭ ވަރަށް ހެކިތައް ހުރިކަމަށް ޕީޖީ އޮފީހުން ބުނި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.